బేతంచెర్ల టైమ్స్ కు మీకు స్వాగతం. ఈ రోజు జూన్ 10 నందమూరి బాలకృష్ణ గారి పుట్టినరోజు అండి. నందమూరి బాలకృష్ణ గారి పుట్టినరోజు సందర్భంగా తన అభిమానులు బేతంచెర్లలో అన్నదాన కార్యక్రమం నిర్వహించడం జరిగింది. ఈ వీడియో బాలకృష్ణ గారి అభిమానులు ఎంతమంది చూస్తున్నారో నేను తెలుసుకోవాలనుకుంటున్నాను. కామెంట్ బాక్స్ లో హ్యాపీ బర్త్డే బాలకృష్ణ సార్ అని కామెంట్ చేయండి. కుదిరితే ఒక లైక్ వేసుకోండి. బాలకృష్ణ గారు నిండు నూరేలు ఆయుర్ ఆరోగ్యాలతో సంతోషంగా ఉండాలని బేతంచెర్ల టైమ్స్ టీం కోరుకుంటుందండి.